సాఫ్ట్ ఉంటుంది, సాఫ్ట్ టచ్ కదా, కంఫర్ట్. ఎలా వేస్తున్నారు చెప్పండి. 3 గంటలంటే ఇదంతా నిండబెట్టేకున్నాను. ఇలా ఈ లెవెల్ కన్నా ఇంకా చివరికి వేయచ్చు. రోజు నువ్వే వాషింగ్ మిషన్ ఎందుకు పెట్టద్దు? బాగుంది. అప్పుడే ప్లగ్ పెట్టేస్తున్నాను. వాటర్ వచ్చిందండి ఇంట్లోకి. తెలుసు ఎందులో వెయ్యి అందులోనే ముందుకెళ్ళిపోతుందేంటి? అందులో ఉండదా? ఒకటి సరిపోద్దంటావా? 6 కదా చెప్పింది. ఇది 1200 RPM. ఎక్కువ చేస్తున్నాం, అంత ఇవ్వకూడదు. ఎక్కువేం కాదు. హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నేను మీ ప్రమీల. సో ఎలా ఉన్నారు అందరూ? బాగున్నారా? మేము చూసారు కదా, సరదాగా నా బ్లాగ్స్ అన్నీ కూడా మీతో షేర్ చేస్తున్నాను ఈ మధ్యన. సో దానిలో భాగంగా ఏంటంటే, మేము యాక్చువల్లీ కొత్త వాషింగ్ మిషన్ తీసుకున్నానని చెప్పాను కదా. సో ఈరోజు నేను దీన్ని ట్రయల్ వేస్తున్నాను అనమాట. ఇప్పటివరకు అసలు దీన్ని జోలికే రాలేదు. ఇప్పుడు 13 ఎప్పుడో ఇది ఇన్స్టాలేషన్ చేశారు, కానీ కొంచెం న్యూ హౌస్ కదా, ఎర్త్ వైర్ లేదనమాట. కొంచెం దానిలోకి లోపలికి పవర్ వస్తుందని చెప్పి ఆపేసాను. ఇప్పటివరకు వాషింగ్ అనేది చేయలేదు. అండ్ యాక్చువల్లీ దీన్ని అన్బాక్సింగ్ వీడియో కూడా నేను చేయలేకపోయాను అనమాట. హౌస్ ఏ రోజైతే షిఫ్ట్ అవుతున్నామో అదే రోజు వాషింగ్ మిషన్ ఇన్స్టాలేషన్ చేయడానికి కూడా వచ్చేసారనమాట. సో మొత్తానికి నేను తీసుకున్న మిషన్ అయితే ఇది. సో ట్రయల్ వేస్తున్నాము. నాకు కొంచెం స్టార్టింగ్ కన్ఫ్యూజింగ్గా ఉంటుందని చెప్పి బుజ్జి నాకు చెప్తున్నారనమాట. సో తనే అసలు చూపిస్తున్నారు నాకు ఎలా యూజ్ చేయాలి అసలు ఏంటి అనేది. ఎందుకంటే నాది మిషన్ వచ్చేసి ఇప్పటి వరకు సెమీ ఆటోమేటిక్ అనమాట. అదేంటంటే చిన్నపిల్లలు అని చెప్పేసి నేను ఎప్పుడు కూడా ఫుల్ ఆటోమేటిక్ తీసుకోలేదు. ఎందుకంటే మామూలుగా సెమీ ఆటోమేటిక్ వల్ల ఏంటంటే కొంచెం బెనిఫిట్స్, అంటే చిన్నపిల్లలు ఉన్నప్పుడు కేరింగ్గా ఉండడానికి ఉంటుంది. సో ఇలాంటివి అయితే కొంచెం రిస్క్ అని చెప్పి నేను అదే తీసుకున్నాను అనమాట. సో ఇదైతే ఫుల్లీ ఆటోమేటిక్ మిషన్ అనమాట ఇది. సో ఇదేంటంటే నేను ఈరోజు బుజ్జి ఏంటంటే డ్యూటీకి ఆఫ్టర్నూన్ వెళ్తారని చెప్పి, సో ఉన్నారని చెప్పి తను ఉండగానే నాకు కొంచెం కన్ఫ్యూజన్గా ఉంది సో అని చెప్తే తను చూపిస్తున్నారు నాకు ఎలా వేయాలి ఏంటి స్టార్టింగ్. కాబట్టి ఫస్ట్ అయితే మేము క్లాత్స్ అన్నీ కూడా అందులో పెట్టేసాము. అండ్ అలాగే అంటే ప్లగ్ పెట్టకుండా డిటర్జెంట్ వేసాము అండ్ కంఫర్ట్ కూడా వేసాము. చూసారు కదా స్టార్టింగ్. దెన్ ఇక్కడ ఈ మిక్సర్ లోడ్ అని ఉంటుంది. సో అంటే అన్ని రకాలు కలిపి వాష్ చేయడం, అది కూడా అడ్జస్ట్మెంట్ చేసుకొని జస్ట్ అది స్విచ్ ఆన్ చేస్తే మనకి మొత్తం కూడా 45 మినిట్స్ పట్టింది టోటల్గా మిషన్ అనేది. వన్స్ మనం ఆన్ చేసిన తర్వాత దీనివైపు ఏమి ఇంకా చూడనవసరం లేదనమాట. చక్కగా మన పని మనం చేసుకోవచ్చు. అయిపోగానే అది ఒక మనకి హార్న్ కూడా ఇస్తుంది. సో చూసారు కదా, వాటర్ తీసుకుంటుంది అనమాట. సో స్విచ్ ఆన్ చేయగానే ఇది వాటర్ తీసుకుంటుంది. చూడండి, వాషింగ్ మిషన్ కవర్ అనమాట. ఇది అమెజాన్లో బుక్ చేశారు, ఫ్లిప్కార్ట్ తెలీదు. సో నేను మళ్ళీ మీకు తప్పకుండా చెప్తాను. అండ్ ఈ మిషన్ రివ్యూ అన్నీ కూడా మీకు డెఫినెట్లీ షేర్ చేస్తాను. అన్బాక్సింగ్ అయితే సారీ ఏం అనుకోవద్దు, నేనైతే చూపించలేకపోయాను అనమాట. ఇది వచ్చేసి బాష్ అనమాట. బాష్ కంపెనీ తీసుకున్నాను నేను. చాలా బాగుంటుందంట, ప్రజెంట్ ట్రెండింగ్లో ఎక్కువగా నడుస్తుందని చెప్పారు. అంటే
చాలా అప్పటి నుంచి ఉంది. మోడల్ కంపెనీ ఏదైనా కానీ కొన్ని మోడల్స్ మారుతూ ఉంటాయి కదా, సో దాన్ని ఫంక్షనింగ్ అంతా కూడా కొంచెం కొన్ని చేంజెస్ ఉంటాయి. సో అదనమాట. ఇది 1200 RPM 7 kgs అనమాట. ఫుల్ డీటెయిల్స్ అండ్ ఇది ఎలా మనం ఆపరేట్ చేసుకోవాలి, దీని ప్రైస్ ఎంత పడింది అనేది నేను డెఫినెట్లీ ఒక వీడియో అనేది షేర్ చేస్తాను. అలాగే ఇది ఇన్స్టాలేషన్ చేసేటప్పుడు వాళ్ళు ఇచ్చిన డెమో కూడా మీకు నేను డెఫినెట్లీ షేర్ చేస్తాను. సో నేను ఫస్ట్ టైం వేస్తున్నాను కాబట్టి మీతో కూడా షేర్ చేస్తాను ఈ వ్లాగ్లో. చూసారు కదా, క్లాత్స్ అన్నీ కూడా అటు ఇటు కూడా రొటేట్ అవుతున్నాయి. చాలా బాగా వాష్ చేస్తుంది. అండ్ నాకు ఇంట్రెస్ట్ లేదు యాక్చువల్లీ, అంటే వాషింగ్ మిషన్ ఫుల్లీ ఆటోమేటిక్ అంటే నాకు కొంచెం, అంటే నాకు ఒక ఏమనిపించిందంటే అది బాగా సెమీ ఆటోమేటిక్ అలవాటు అయిపోయి అదే బెస్ట్ ఏమో అని అనిపించింది. కానీ బుజ్జి ఏంటంటే ఇంక మళ్ళీ మనం ఇవి ఇలాంటివి ఏంటంటే మనం అస్తమాటు తీసుకునేవి కాదు. సో కాబట్టి ఎక్కువ ఇయర్స్ వచ్చేవి కాబట్టి ఇంక మళ్ళీ మనకి ఎప్పటికీ కుదరకపోవచ్చు అన్నట్టు ఈయన తీసుకున్నారనమాట. ఇంకా ఆల్రెడీ మనం ప్రజెంట్ వాడింది ఇదే సెమీ ఆటోమేటిక్ కాబట్టి ఇంకా ఫుల్లీ ఆటోమేటిక్ తీసేసుకుందామని చెప్పి తీసుకున్నారు. ఇది చాలా బాగా వాష్ చేస్తుంది. అయితే తెచ్చి ఆల్మోస్ట్ 13 ఎప్పుడో కదా ఇన్స్టాలేషన్ అయితే, కానీ నేను యూజ్ చేయడం అయితే ఇవాళే యూజ్ చేస్తున్నాను అనమాట. బాగుంది. సౌండ్ అనేది అస్సలు లేదనమాట. జస్ట్ ఏదో లైట్గా క్లోత్స్ అటు ఇటు రొటేట్ అయినప్పుడు మాత్రం కొంచెం సౌండ్ అనేది వస్తుంది. షేక్ అవ్వడం కానీ మిషన్ సౌండ్ కానీ ఏం లేదనమాట. చాలా బాగుంది మిషన్ అనేది, బాగా నచ్చింది. ఎవరైనా కొత్తగా తీసుకోవాలి అనుకుంటే కనుక నేను ఫుల్ డీటెయిల్స్ అనేవి మీకు ఒక 2-3 డేస్లో నేను వీడియో అనేది షేర్ చేస్తాను. ఆ ఫుల్గా ఈ మిషన్ ఏంటి అనేది మొత్తం కూడా చూపిస్తాను మీకు. అలాగే అప్పుడు మీరు చూసి మీకు నచ్చితే తీసుకోండి. నేను ఇప్పుడు రీసెంట్గా తీసుకున్నాను ఇది. నేను కాదు, బుజ్జి చాలా వీడియోస్ అనేవి చూసి ఏది బెస్ట్ అనేది తెలుసుకొని బుక్ చేశారనమాట. ఇది ఆన్లైన్లో బుక్ చేసాము యాక్చువల్లీ. సో ఇది మా ఇద్దరం కూడా ఇక్కడ కూర్చొని దీంతో ఉన్నాం అనమాట. నెక్స్ట్ అయితే చూడండి, ఇది వాష్ అయిన తర్వాత నేను మిగతా వ్లాగ్ అనేది కంటిన్యూ చేస్తాను. చాలా రోజులు అయిపోయింది నేను ఇలా కెమెరా ముందుకు వచ్చి మీతో ఇలా మాట్లాడడం అనేది. సో చాలా బిజీ అయిపోయాను అనమాట. హౌస్ షిఫ్టింగ్, న్యూ హౌస్కి రావడం, ఇంకా కొన్ని నేను చాలా ఆర్గనైజ్ కూడా చేసుకోలేదన్నమాట. కొంచెం బిజీగా ఉన్నాను. బట్ చాలా గ్యాప్ వచ్చేస్తుంది వీడియోస్కి, ఏం చేయాలో కూడా తెలియట్లేదు. సో ఇలాంటి ప్రాబ్లమ్స్ అనేవి నాకు ఉన్నాయి కాబట్టి నేను వ్లాగ్స్ అనేవి పెడుతున్నాను. సో ఐ హోప్ ఈ వీడియోస్ మీకు నచ్చుతాయని. డెఫినెట్లీ సపోర్ట్ చేయండి. కాకినాడ వ్లాగ్స్ అనేది నేను కూడా చాలామంది వైజాగ్ యూట్యూబర్స్ ఉన్నారు, ఇంకా కొన్ని ఇలా ఉన్నారు కదా. సో అలాగే నేను కూడా ఒక కాకినాడ యూట్యూబర్గా, అంటే కాకినాడలో వ్లాగ్స్ నేను ఎలా ఉంటాను, సో నా లైఫ్ స్టైల్ కానీ అండ్ నేను వెళ్ళే ప్లేసెస్ కానీ, ఇంట్లో ఎలా ఉంటాను అండ్ నా కుకింగ్ ఎవ్రీథింగ్ మీరు చూడొచ్చు అనమాట. సో మీకైతే అసలు బోర్ ఉండదు. కాకినాడ కూడా మీకు ఎలా ఉంటుంది ఏంటి, ఎక్కడ మొత్తం కూడా షాప్స్ కానీ ఎవ్రీథింగ్ మీతో షేర్ చేస్తూనే ఉంటాను కూడా. సో అదనమాట. అయితే ఈరోజు వ్లాగ్లో చూసారు కదా, సరదాగా ఇంట్లో వాషింగ్ మిషన్ కొత్తది తీసుకున్నాను నేను. అది అన్బాక్సింగ్ చేద్దాం అనుకున్నాను కానీ నాకు కుదరలేదనమాట. హౌస్ షిఫ్ట్ అయిన టైంలోనే ఇన్స్టలేషన్ చేయడానికి వచ్చేసారు. సో అదే రోజు నేను డెమో తీసుకున్నాను. డెమో డెఫినెట్లీ పెడతాను. వాషింగ్ మిషన్ అయితే నేను అన్బాక్సింగ్ చేయలేదు. సో దాని ప్రైస్ అంతా కూడా నేను సపరేట్గా మీకు వీడియోలో చెప్తాను. ఓకే, ప్రజెంట్ అయితే ఇవాళ అది నేను ఫస్ట్ టైం వేసామన్నమాట. క్లాత్స్ అవన్నీ కూడా వాషింగ్ ఎలా ఉంది ఏంటి అని ట్రై చేసాము. బుజ్జి నేను కూడా, మా వారు నేను. సో ఇప్పుడు వచ్చేసి నేను మీకు రైతు బజార్కి తీసుకెళ్ళబోతున్నాను అనమాట. సో కాకినాడ రైతు బజార్కి వెళ్ళి అక్కడ చూపిస్తాను మీకు. అండ్ చూద్దరు కానీ నేనేమేమి తీసుకున్నాను అనేది కూడా ఇంటికి వచ్చిన తర్వాత అన్ని చూపిస్తాను. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చుతుందని. అండ్ మీరు మన ఛానల్కి ఫస్ట్ టైం వచ్చినట్లయితే కనుక తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని యూస్ఫుల్ వీడియోస్ని మీరు మిస్ అవ్వకుండా ఉండడానికి చాలా యూజ్ అవుతుంది అనమాట. అలాగే నేను న్యూ ఎంటీ హోమ్ టూర్, ఇది కొత్త హౌస్ అనమాట మేము తీసుకున్నది. సో అది కూడా పెట్టాను, మన వీడియోస్లో ఉంది, చూడండి డెఫినెట్లీ హౌస్ ఎలా ఉంది ఏంటి అని. ఎంటీ హోమ్ టూర్ పెట్టాను. సో ఆర్గనైజింగ్ నాకు ఇంకా టైం పడుతుంది అనమాట, కొన్ని చేసుకుంటూ వస్తున్నాను.
కంప్లీట్ అయిపోయిన తర్వాత నేను ఎలా ఆర్గనైజ్ చేసుకున్నాను వార్డ్రోబ్స్ కానీ కిచెన్ కానీ ఎవ్రీథింగ్ మీతో షేర్ చేస్తాను, ప్రతిదీ షేర్ చేస్తాను అనమాట. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇంకెందుకు మనం రైతు బజార్కి అయితే వెళ్ళిపోదాం. సో మొత్తానికి రైతు బజార్కి వచ్చేసామన్నమాట. ఎంట్రన్స్ ఇక్కడ నుంచే స్టార్ట్ అవుతుంది. అంటే ఇంకా ముందుకి మనకి బ్రిడ్జ్ కింద ఉంటుంది అనమాట. సో ఫ్రూట్స్ అవి ఉంటాయి, నేను వెళ్ళేటప్పుడు మీతో షేర్ చేస్తాను. నేను ఇంకా డైరెక్ట్గా బైక్ లోపలికి వచ్చేసరికి స్టార్టింగ్ నుంచే నేను షూట్ చేయలేదన్నమాట. సో ఇక్కడ వెజిటేబుల్స్ ఆల్మోస్ట్ మీకు అందరికీ తెలిసే ఉంటుంది, రైతు బజార్ అంటే చాలా ఫ్రెష్ ఉంటాయి అండ్ ప్రైస్ కూడా మనకి తక్కువలో ఉంటాయి. సో నేను మొత్తం కూడా మీతో షేర్ చేస్తున్నాను, ఎందుకు అంటే కాకినాడలో కూడా రైతు బజార్ ఎలా ఉంటుందో చూపిద్దామని. ఓకే, సో అదనమాట. నేను స్టార్టింగే వచ్చేసరికి వెజిటేబుల్స్ చాలా ఫ్రెష్ లుక్లో కనిపిస్తున్నాయి ఈయన దగ్గర. ప్రతి ఒక్కరి దగ్గర ఒకేలా ఉంటాయి అనమాట, అన్ని వెజిటేబుల్స్ ఒకేలా ఉంటాయి, ప్రైస్ కూడా ఒకటే. ఒక్కొక్కరి దగ్గర ఒక్కొక్క ఐటమ్ ఉండకపోవచ్చు, కానీ ఆల్మోస్ట్ ఒక్కొక్కరు సిట్టింగ్, ప్రతి ఒక్కరి దగ్గర సిట్టింగ్లో ఉన్న వాళ్ళ దగ్గర ఆల్మోస్ట్ అన్నీ కూడా ఉంటాయి అన్నమాట. సో నేను ఇక్కడ దవనం ఒకటి తీసుకున్నాను, దవనం మొక్క అమ్ముతున్నారనమాట. సో అది తీసుకున్నాను, ఎందుకంటే నేను ఈ మధ్య యూట్యూబ్లోనే ఒక వీడియోలో చూసాను అనమాట. సో అది ఉండడం వల్ల దాని స్మెల్కి మస్కిటోస్ కానీ ఇంకా ఇలా ఉంటాయి కదా బ్యాక్టీరియా వైరస్ లాంటివి ఏమైనా కానీ ఇలాంటివన్నీ కొంచెం దూరం అయిపోతాయి, దోమలు కూడా అసలు రావు అని చెప్పారు. సో అందుకని చెప్పి నేను ఈ దవనం అనేది అది చూడగానే నాకు అది గుర్తొచ్చి తీసుకున్నాను అనమాట. సో మునక్కాళ్ళు అయితే చాలా రేటు ఉన్నాయి, బట్ అది చూడటానికి కూడా బాగాలేదన్నమాట. మునక్కాళ్ళు అయితే అంటే సీజన్ ఇప్పుడిప్పుడే స్టార్ట్ అవుతుంది కాబట్టి మనకి ఇంకా కొంచెం టైం పడతాయి కొన్ని వెజిటేబుల్స్ అనేవి. సో వాళ్ళే చెప్పేస్తారనమాట ఎందుకు అలా ఉన్నాయని అడిగినా కూడా ఇప్పుడు ఎలా ఉంటాయండి, ముందు బాగుంటాయి అని కూడా చెప్తారనమాట అడిగితే. సో మొత్తానికి తను కొన్ని నేను కొన్ని అలా తీసుకుంటూ చెప్పాలంటే కొంచెం కష్టమే అనిపించింది. ఇక్కడ వెజిటేబుల్స్ ఆపోజిట్లోనే మళ్ళీ ఇంకొక ఉంటుంది ఇలా. సో ఇక్కడ అన్నీ కూడా మనకి ఏంటంటే ఆకుకూరలు అనేవి అమ్ముతారనమాట. ఇద్దరికి కూడా బ్యాగ్స్ ఉన్నాయి, ఆనియన్స్, వెజిటేబుల్స్, ఫ్రూట్స్ అన్నీ తీసుకున్నాం మేము. నాకు ఇంకా క్లియర్గా షూట్ చేయడానికి కుదరలేదన్నమాట. ఇక్కడైతే ఫ్రూట్స్ కూడా అంటే కొన్ని బాగుంటాయి, కొన్ని చెప్పలేము అనమాట. సో బాగుంటేనే మేము అక్కడ ఫ్రూట్స్ తీసుకుంటాము, లేదంటే వేరే చోట తీసుకుంటారనమాట బుజ్జి. సో ఇక్కడ స్వీట్ కార్న్ కూడా ఉంటే తీసుకున్నాను, పిల్లలకి పెట్టొచ్చు అని చెప్పి. మేమంతా కూడా ఒక ప్లానింగ్తో వస్తాము, ప్లానింగ్తోనే తీసుకుంటాం వెజిటేబుల్స్ అన్నీ కూడా. సో నేను కాదు, బుజ్జి అనమాట. సో ఫైనల్లీ ఇది రైతు బజార్ అంతా కూడా. ఇక్కడనేమో బ్రిడ్జ్ కింద ఫ్రూట్స్ అమ్ముతారు. సో ఇంకా మనకి మొత్తం అంతా కూడా కొనడం అయిపోయిందనమాట. ఇంకా ఇంటికి వెళ్ళిపోవడమే, ఈ పప్పాయ తీసుకుని. సో ఇంటికి వెళ్ళిన తర్వాత మీకు అన్నీ కూడా క్లియర్గా చూపిస్తాను. ఓకే, సో ఫైనల్లీ ఇంటికైతే వచ్చేసాను నేను. బయట ఎండ అప్పుడే చాలా ఎక్కువగా ఉందన్నమాట. ఎంత ఎక్కువగా ఉందంటే సమ్మర్ వచ్చేసినట్టు అనిపించింది నాకైతే. సో మార్కెట్ మొత్తం చూసారు కదా. మేమేం చేస్తామంటే ఇక్కడ మనం బయట చిన్న షాప్స్ మన ఇంటి పక్కన కూడా ఉంటాయి, బట్ ఇక్కడ తీసుకునే మనం కూరగాయలతో ఇక్కడ మనకి ½ కేజీకి వచ్చే కూరగాయలు అదే ఆ మనీతో మనకి రైతు బజార్లో ఒక రకం వచ్చేది ఒక 2 రకాలు అనేవి వచ్చేస్తాయి అన్నమాట. అది కూడా చాలా ఫ్రెష్ దొరుకుతాయి, మనం సెలెక్ట్ చేసుకోవచ్చు కూడా, చూసే కొనుక్కోవచ్చు. రకరకాల కూరగాయలు అన్నీ కూడా ఉంటాయి, ఏది మిస్ అవ్వకుండా ఉంటుంది. సో కొన్ని మనీ సేవింగ్ అనేది ఉండాలి, అలాగే మనకి మంచి కూరగాయలు కావాలి అని మేము అనుకుంటాము. సో అనుకుని మాకు కొంచెం దూరం అయినా సరే రైతు బజార్కి వెళ్ళి నేను వీక్లీ వన్స్ అనమాట, వీక్లీ వన్స్ మేము ఫ్రిడ్జ్లో ఉన్నాయి మనకి, అందుకే కదా. సో ఒక వీక్ అంతా మనం వెజిటేబుల్స్ని స్టోర్ చేసుకోవచ్చు కాబట్టి ఒక వీక్కి సంబంధించిన వెజిటేబుల్స్ అన్నీ తెచ్చేసుకుంటాం అనమాట. సో నేనేమేమి తీసుకున్నాను అనేది అక్కడ ఫ్రూట్స్ కూడా మనకి కొన్ని బాగుంటాయి, కొన్ని బాగోవు. సో బాగున్నది మనకి ప్రైస్ రీజనబుల్ అనిపిస్తే తీసుకోవచ్చు అనమాట. ఆరెంజెస్ తీసుకున్నాను నేను, ఇంకా పప్పాయ తీసుకున్నాను. అయితే ఏం చేశారంటే బుజ్జి కట్ చేసి ఇచ్చారు, చిన్న పీస్ తీసుకుంటే. ఇది చూడటానికి అక్కడ మీరు చూసారు కదా పప్పాయస్ చాలా కలర్ఫుల్గా ఉన్నాయి, కానీ ఇది కొంచెం స్వీట్ లేదు, వేస్ట్ అనిపించింది. అండ్ స్వీట్ కార్న్ నా హస్బెండ్ ఎప్పుడు చెప్తుంటారనమాట, అన్నీ టేస్ట్ చేయాలి,
పిల్లలకి ముఖ్యంగా ప్రతిదీ కూడా తిండి విషయంలో ప్రతిదీ వాళ్ళకి అందించాలి అనే ఫీలింగ్తో ఉంటారనమాట. సో అప్పుడప్పుడు కార్న్ కూడా పెట్టడం బెస్ట్ కదా. సో పిల్లలకి కడుపు నొప్పి రాకుండా ఉండడానికి అయితే స్వీట్ కార్న్ అయితే బెస్ట్ అని నేను చెప్తాను. ఇంకా లీఫ్ వెజిటేబుల్స్ కూడా చాలా ఫ్రెష్ ఉంటాయి. చూడండి ఎలా ఉందో, చూసారు కదా. గోంగూర తీసుకున్నాను. ఇంకా అన్నీ కూడా రైతు బజార్లోనే నేను తీసుకుంటాను. కరివేపాకు రేట్ ఎక్కువ ఉంది. ఇది 10 రూపీస్కి ఇది ఇస్తే ఇంకా కొంచెం ఏంటి అనేసరికి కొంచెం ఇచ్చాడనమాట కరివేపాకు. నేను కరివేపాకు చాలా ఎక్కువగా యూజ్ చేస్తాను. బాగా అన్ని కూరల్లోనూ వేసేస్తాను, చట్నీస్లో అలా. ఇంకొచ్చేసి ఇది కొత్తిమీర కూడా చాలా ఫ్రెష్ ఉంది చూడండి, చూసారు కదా. ఇది వచ్చేసి 20 రూపీస్ తీసుకున్నారనుకుంటా, ఏమో నేను ప్రైస్ గమనించలేదు. బ్లాక్ గ్రేప్స్ అనమాట ఇది. మీరు కూడా అలా ప్లాన్ చేసుకుంటే ఏమవుతుందంటే అంటే ఇది ఏదో మనం ఆదా చేసేస్తామని కాదు, కానీ మనకి ఫ్రెష్ ఉంటాయి, అలాగే రీజనబుల్ ప్రైస్లో మనకి ఆ ఫీలింగ్ బాగుంటుంది అనమాట. ఫ్రెష్ వెజిటేబుల్స్ తీసుకున్నాము అనే ఫీలింగ్ బాగుంటుందని చెప్పి మేము అక్కడే తీసుకుంటాము. సో బొబ్బర్లు నేనేం చేస్తానంటే ఫ్రిడ్జ్ ఆర్గనైజేషన్ తర్వాత ఎప్పుడైనా చూపిస్తాను. నాది నార్మలే ఎల్జీ అనమాట, డబుల్ డోర్ ఫ్రిడ్జ్ అలా ఏం కాదు. సో అది నేనేంటంటే ఎలా పడితే అలా పెట్టేశాను. కొంచెం ఒకటి సర్దుకునే టైంలో మనకి ఏమవుతుందంటే ఇంకొకటి సర్దుకోవడానికి మనకి చాలా టైం పడేస్తుంది కదా. సో అలా అనమాట. కవర్స్ తీసేసుకుంటాను నేను, కవర్ ప్యాకెట్స్. అంటే చాలామంది బాక్సెస్లో స్టోర్ చేస్తారు, ఇంకా బ్యాగ్స్ ఉంటాయి, వెజిటేబుల్ బ్యాగ్స్ కూడా యూజ్ చేస్తారు. నేనైతే ఇవి యూజ్ చేస్తాను. ఇందులోనే ప్రతిదీ కూడా ఇలా పెట్టేస్తాను అనమాట. చూపిస్తాను చూడండి, ఇవి ఉన్నాయి కదా బొబ్బర్లు. సో ఇలా మనం ఏంటంటే కొంచెం బ్యాగ్ పెట్టుకుంటాను, ఇలా కవర్లో పెట్టేసి నేను ఏం చేస్తాను, కావాల్సినప్పుడు తీసుకుంటాను. ఇంకా వీటిని కట్ చేసి పెట్టడం ఇలా ఏం చేయను. ఏ వెజిటేబుల్స్ కూడా నేను కట్ చేసి పెట్టను, ఎలా తెచ్చినవి అలానే పెట్టేస్తాను, కొంచెం మంచిగా ఉన్నాయా లేదా అని చూసుకుని. సో ఇలా మన కవర్స్లో ఫోల్డ్ చేసి వెజిటేబుల్ బాక్స్లో పెట్టేస్తే నాకు కావాల్సినప్పుడల్లా నేను అయిపోతాయి. వీక్కి నేను కరెక్ట్గా వీక్కి సరిపడగా తీసుకుంటా. మధ్య మధ్యలో నాన్ వెజ్ వండుకున్నా కానీ మాకు కంప్లీట్ అయిపోతాయి అన్నమాట. పిల్లలకి బాక్స్ పెట్టడం, సో ఇలా లంచ్ బాక్స్లు అవి క్యారీ పెడతాం కదా స్కూల్కి వెళ్ళేటప్పుడు. సో అదనమాట బాగుంటుంది. చూసారు కదా మీరు రైతు బజార్లో వెజిటేబుల్స్ అన్నీ నేను ఆల్మోస్ట్ షేర్ చేశాను. చాలా చాలా ఫ్రెష్ ఉంటాయి. ఒక్కొక్కసారి సండే సెలవు అయినప్పుడు మండే ఫ్రెష్ ఉండకపోవచ్చు, ఎందుకంటే సండే గ్యాప్ వస్తుంది కదా, అవి కొంచెం డల్ అవుతాయి. నేను చాలాసార్లు గమనించాను, మండే వెళ్ళాము అంటే కొంచెం వెజిటేబుల్స్ ఫ్రెష్ లుక్ ఉండవు అనమాట. సండే అలా ఉంచేసి తీసుకొస్తారు కదా, సో దానివల్ల మనకి డల్నెస్ అనేది కనిపిస్తుంది వెజిటేబుల్స్. నా ఎక్స్పీరియన్స్ చెప్తున్నాను నేను. అంటే ఆదివారం సెలవు అని కాదు, కానీ బుధవారం ఇక్కడ కాకినాడలో రైతు బజార్ బుధవారం శుక్రవారం అనుకుంటా సెలవు, శనివారం బుధవారం మాత్రం అసలు మార్కెట్ ఉండదు. సో ఇలా చూడండి అంతే, నేను వెజిటేబుల్స్ బ్యాగ్లో పెట్టేస్తాను అనమాట. ఇంకా నేను తీసుకున్నవి కాలీఫ్లవర్ తీసుకున్నా, ఇది కూడా కవర్లోనే పెట్టేసుకుంటాను. సో నేను ఈ హౌస్కి వచ్చిన తర్వాత ఏమైందంటే లైక్ చాలా ఖర్చు ఎక్కువైంది యాక్చువల్లీ. చాలా ఐటమ్స్ అనేవి తీసుకున్నాం అనమాట. ఏంటంటే హౌస్ షిఫ్ట్ అవ్వడం అదొక పని, అండ్ నెక్స్ట్ వచ్చేసి వాషింగ్ మిషన్ ఒకటి తీసుకున్నాను. ఇంకా కొన్ని ఐటమ్స్కి మొత్తం ఓన్లీ గ్రాసరీ డిమార్ట్ షాపింగ్కి వెళ్ళాను. సో అది కూడా మీతో షేర్ చేశాను, చూడండి ఒకసారి. ఏంటి మొత్తం గ్రోసరీకి పిల్లలకి సంబంధించిన ఫ్రూట్స్ కానీ డ్రై ఫ్రూట్స్ స్నాక్స్కి వీటన్నిటికి కలిపి మాకు 15,000 అయిపోయింది అనమాట. సో గ్రోసరీ ఐటమ్స్ 15,000 తీసుకున్నా అంటే నాకు కంప్లీట్గా గ్రోసరీ అంతా అయిపోయింది. నేను నెలకి సరిపడగా తీసుకోవడం, కానీ నాకు నెలకి సరిపడగా తీసుకున్న ఐటమ్స్ ఏమవుతాయంటే 2 నెలల్లో ఒక్కొక్కసారి 2 months కంప్లీట్గా వస్తాయి కొన్నిసార్లు.
బాగా ఫ్రెష్గా ఉన్నాయని చెప్పి 4 రకాలు ఎప్పుడు తీసుకుంటాను కదా నేను. ఇప్పుడు వచ్చేసి ఒక 3 ఐటమ్స్ ఎక్కువగా తీసేసుకున్నాను అనమాట. ఆల్మోస్ట్ పాడవకుండా ఎక్కువ కాలం ఉండేవి పక్కన పెట్టి, పాడైపోయి స్టార్టింగ్ వాడేయాలి అని చెప్తారు మా వారు. సో అదే ఫాలో అవుతాను. సో మా ఇద్దరిలో ఎక్కువగా కేరింగ్ వచ్చేసి బుజ్జి. నేను చాలా వరకు పాడు చేసేస్తా ఉంటాను, అన్నీ కూడా వేస్ట్ చేసేస్తా ఉంటాను. సో తను చాలా కేరింగ్, ప్రతిదీ కూడా పట్టించుకుంటారు, ప్రతిదీ చెప్తారు. నేను ఇంకా నేర్చుకుంటూనే ఉంటాను, నాకు నేర్పిస్తూనే ఉంటాను మా వారు. సో అదనమాట. ఇద్దరు కూడా అలా ఉంటే బాగోదు, ఒకళ్ళు నాలా ఉండాలి, ఒకళ్ళు మా వారిలా ఉండాలి. సో అది. అండ్ ఎప్పుడు తనతో పాటే వెళ్తాను, తనతో పాటు తెచ్చుకుంటా. నేనేంటంటే వ్లాగ్స్ పెట్టకపోవడానికి రీజన్ వచ్చేసి, నేను ఎక్కువగా బయటికి వెళ్తాను కానీ సడన్గా జరిగిపోతూ ఉంటాయి. సో దీని పోలీస్ కాబట్టి వీళ్ళకి ఎప్పుడు టైమింగ్ ఉంటుంది, ఎప్పుడు టైం దొరకదు. సో ఇదేం మనకి తెలీదు కాబట్టి సడన్గా చెప్పడం, అప్పటికప్పుడు ప్రిపేర్ అయిపోయి వెళ్ళిపోవడం. సో అందుకే నాకు షూట్ చేసుకొని మీకు చెప్పి అంత టైం ఉండక నేను వ్లాగ్స్ పెట్టట్లేదు. బట్ అలా కాదు, ఇప్పుడు అన్నీ మీకు వ్లాగ్స్ అనేది షేర్ చేస్తాను అనమాట. సో నా వెజిటేబుల్స్ చూసారు కదా, ఇవన్నీ కూడాని ఇప్పుడు ఇవన్నీ నేను సర్దేసరికి ఏ టైం అవుతుందో తెలీదు, ఎలా సర్దుతానో కూడా తెలీదు. సో ఇది ఇవాల్టి వ్లాగ్ నేను చూపించాను. సో కాకినాడ రైతు బజార్ అంతా కూడా మీరు చూసారు కదా. చాలామంది మీ సపోర్ట్ లేకుండా ముందుకెళ్ళడం అనేది చాలా కష్టం. చూస్తున్నాను కదా, ప్రతి ఒక్కరిని చాలామంది ఎంకరేజ్ చేస్తూ ఉంటారు. సో అలానే మీ ఎంకరేజ్మెంట్ అనేది నాకు చాలా చాలా ఇంపార్టెంట్, మీ సపోర్ట్ అనేది కూడా నాకు చాలా చాలా ఇంపార్టెంట్. డెఫినెట్లీ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ కీప్ వాచింగ్ మై ఛానల్.